శ్రీ రఘువంశతోయధికి సీతమయూగుడవైన మీ పవిత్రారు పదాబ్జము వికసితోత్పల చంపక వృత్త మాధురీ పూరిత వాక్ప్రసూనముల పూజలు నచ్చద చిత్తగింపు మీ తారకనామ భద్రగిరి దాశరథి కరుణోపయోనిధి. జై శ్రీరామ్. భక్తులంతా కూడా ఇక్కడ స్వామివారికి అష్టోత్తర శత సువర్ణ పుష్పార్చన జరుగుతుంది. ఒక్కొక్క నామాన్ని అర్చక స్వాముల వారు చెప్తుంటారు. ఆ నామం చెప్పిన తర్వాత మనంతా కూడా కలిసి ఏకకంఠంగా శ్రీరామాయ నమః చాలా గట్టిగా, ఎలా అంటే అయోధ్యలో రాముడికి వినబడాలి, అంత గట్టిగా చెప్పాలి. శ్రీరామాయ నమః అని అందరం కలిసి అనాలి. అర్చక స్వామి ఒక నామం చెప్పిన తర్వాత మనంతా కలిసి ఏకకంఠంగా భక్తులంతా కలిసి శ్రీరామాయ నమః అనే రామమంత్రాన్ని అందరం గట్టిగా స్మరించాలి. ఆ యొక్క నామం వల్ల మనందరం కూడా ఆయుర ఆరోగ్యాలతో చల్లగా ఉంటాం. కాబట్టి ప్రతి ఒక్కరూ గట్టిగా నామాన్ని చెప్పవలసిందిగా కోరుతున్నాం. జై శ్రీరామ్, జై శ్రీరామ్. ఓం శ్రీమత్సూర్య కులాంబోధి వర్ధనీయ కళానిధయే నమః. శ్రీరామాయ నమః. ఓం శ్రీమత్సౌభాగ్య సౌందర్య లావణ్యాంబుజి పంకజాయ నమః. ఓం శ్రీరామాయ నమః. ఓం శ్రీమద్రాజాధిరాజేంద్ర మకుటాంకిత పాదుకాయ నమః. ఓం శ్రీరామాయ నమః. ఓం శ్రీ జగన్మోహనాకార దివ్య లావణ్య విగ్రహాయ నమః. ఓం శ్రీరామాయ నమః. ఓం శ్రీకంఠకర కోదండ పరీక్షిత పరాక్రమాయ నమః. ఓం శ్రీరామాయ నమః. ఓం శ్రీవత్సలాంఛనాత్యంత మణిభూషణ భూషితాయ నమః. ఓం శ్రీరామాయ నమః. ఓం శ్రీమదంబ్లాన తులసీ వనమాలా విరాజితాయ నమః. ఓం శ్రీరామాయ నమః. ఓం శ్రీ క్షీరవార్ధి పర్యంక విహారాత్యంత బాలకాయ నమః. ఓం శ్రీరామాయ నమః. ఓం శ్రీకరాకార కోదండ కాండోపేతకరాంబుజాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రాజాధిరాజ రాజేంద్ర రమణీయ గుణాకరాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రాకేంద్వర్కాగ్ని విమల నేత్రత్రయ విభూషితాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రాజత్సౌదామిని తుల్య దివ్య కోదండ మండనాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రాక్షసేశ్వర సంసేవ్య దివ్య శ్రీపాద పంకజాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రత్న నిర్మిత భూషాఢ్య చరణాంబుజ శోభితాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రాఘవాన్వయ సంజాత నృపశ్రేణి శిరోమణయే నమః. ఓం శ్రీరామాయ నమః. ఓం రావణాసుర కాసార చండ భాను శరోత్తమాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రణత్సంగీత సంపూర్ణ సహస్రస్తంభ మండపాయ నమః. ఓం శ్రీరామాయ నమః. ఓం రణత్కింకిణి సంశోభి మండలీకృత కార్ముకాయ నమః. ఓం శ్రీరామాయ నమః. ఓం మాణిక్యోజ్వల సందీప్త కుండలధ్వజ మండితాయ నమః. శ్రీరామాయ నమః. ఓం మందస్మిత నవాంభోజ మోహితానేక తాపసాయ నమః. ఓం శ్రీరామాయ నమః. ఓం మకరాక్షాది దుస్సాధ్య దుష్ట ధర్మాపహారకాయ నమః. ఓం శ్రీరామాయ నమః. ఓం మనోబుద్ధీంద్రియ ప్రాణవాగాదీనాం విలక్షణాయ నమః. ఓం శ్రీరామాయ నమః. ఓం మారుతాత్మజ సంసేవ్య దివ్య శ్రీ చరణాంబుజాయ నమః. శ్రీరామాయ నమః. ఓం మార్తాండకోటి జ్వలిత మకరాకార కుండలాయ నమః. ఓం శ్రీరామాయ నమః. ఓం మారకోటి ప్రతీకాశ మహదద్భుత దేహ భృతే నమః. ఓం శ్రీ श्रीरामाय नमः। ॐ मकरन्दरसास्वाद माधुर्य गुणभूषणाय नमः। ॐ श्रीरामाय नमः। ॐ महामाणिक्य खचिताखण्ड तूणी धनुर्धराय नमः। श्रीरामाय नमः। ॐ यक्ष किन्नर गन्धर्व स्तूयमान पराक्रमाय नमः। श्रीरामाय नमः। ॐ यमाद्यष्टाङ्गशीलादि हृत्पद्मगोचराय नमः। श्रीरामाय नमः। ॐ याज्ञवल्क्यादि ऋषिभिः संसेवित पदद्वयाय नमः। श्रीरामाय नमः। ॐ याकिनी कुल सम्भूत पीडा जालापहारकाय नमः। श्रीरामाय नमः। ॐ यामिनी पद्मिनी नाथकृत श्रीकर्णकुण्डलाय नमः। श्रीरामाय नमः। ॐ यागपावक सञ्जात द्रौपदी मानरक्षकाय नमः। श्रीरामाय नमः। ॐ यामार्थेन दशग्रीव सैन्य निर्मूलनास्त्रविदे नमः। श्रीरामाय नमः। ॐ यामलागमवेदैकस्तूयमान यशोधनाय नमः। श्रीरामाय नमः। ॐ यतीन्द्र वृन्द संसेव्यमानाखण्डल प्रभाकराय नमः। श्रीरामाय नमः। ॐ नानावेदादिवेदान्तैः प्रशंसित निजाकृतये नमः। श्रीरामाय नमः। ॐ नागराजाङ्क पर्यङ्क शायी सुन्दर विग्रहाय नमः। श्रीरामाय नमः। ॐ नागेन्द्र फणिसोपान नृत्यलीला विशारदाय नमः। श्रीरामाय नमः। ॐ नागेन्द्र भूषण प्रेमातिशय प्राणवल्लभाय नमः। श्रीरामाय नमः। ॐ नानाप्रसून विलसद्वनमाला विराजिताय नमः। श्रीरामाय नमः। ॐ नलिनी शङ्ख चक्रासि गदाशार्ङ्गेषु खेटधृते नमः। ॐ श्रीरामाय नमः। ॐ नरासुरसुरव्रात कृतपूजोपहारकाय नमः। श्रीरामाय नमः। ॐ नतश्रीकर सौन्दर्य करुणापाङ्गवीक्षणाय नमः। ॐ श्रीरामाय नमः। ॐ नरकासुरदोर्दण्ड शौर्य निर्वापणक्रमाय नमः। ॐ श्रीरामाय नमः। ॐ माध्याह्नार्क प्रभाजाल पुञ्ज किञ्जल्क सन्निभाय नमः। ॐ श्रीरामाय नमः। ॐ मलयाचल सम्भूत दिव्य चन्दन चर्चिताय नमः। ॐ श्रीरामाय नमः। ॐ मन्दराधार कमठाकार कारण विग्रहाय नमः। ॐ श्रीरामाय नमः। ॐ रामरेति सञ्जप्यमान मौनीश्वर प्रियाय नमः। ॐ श्रीरामाय नमः। ॐ मत्स्यकच्छपवराह नृसिंहाद्यवतारकाय नमः। ॐ श्रीरामाय नमः। ॐ मत्ते भवक्त्र षड्वक्त्र पञ्चवक्त्रैः सुपूजिताय नमः। ॐ श्रीरामाय नमः। ॐ मनोन्यन्मन्ये शैलेन्द्रोर्ध्वशिखरस्थ दिवाकराय नमः। ॐ श्रीरामाय नमः। ॐ मातृकामण्डलव्याप्त कृतावरण मध्यकाय नमः। ॐ श्रीरामाय नमः। ॐ मध्यकालान्त्यकालादिकाल भेद विवर्जिताय नमः। ॐ श्रीरामाय नमः। ॐ महासाम्राज्य पट्टाभिषेकोत्सुक हृदम्बुजाय नमः। ॐ श्रीरामाय नमः। ॐ श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत भद्राचल श्रीरामचंद्र परब्रह्मणे नमः। ॐ శ్రీరామాయ నమః. ఇక్కడ ఈ పట్టాభిషేకం జరుగుతూ ఉన్నటువంటి సమయంలో నమః ఓం అనంతాయ నమః ఓం గరుడాయ నమః ఓం శ్రీమతే విశ్వక్సేనాయ నమః ఓం శ్రీ పరాంకుశాయ నమః ఓం శ్రీమతే రామానుజాయ నమః ఓం శ్రీమద్వరవరమునజే నమః ఓం స్వాచార్యేభ్యో నమః ఓం పూర్వాచార్యేభ్యో నమః. అంతా ఒక్కమారు నమస్కారం చేసి చెప్పండి. సమస్త సమస్త పరివారాయ పరివారాయ సర్వ సర్వ దివ్య దివ్య మంగళ మంగళ విగ్రహాయ విగ్రహాయ శ్రీమతే శ్రీమతే నారాయణాయ నారాయణాయ నమః నమః. ఏతత్ సర్వం ఏతత్ సర్వం భద్రాచల భద్రాచల సీతాలక్ష్మణ సీతాలక్ష్మణ సమేత సమేత శ్రీరామచంద్ర శ్రీరామచంద్ర స్వామినః స్వామినః దివ్య దివ్య చరణారవింద చరణారవింద అర్పణమస్తు అర్పణమస్తు.